హాయ్ అండి, అందరికీ నమస్కారం. గత 2 వారాల క్రితాన ఈ సినిమా రిలీజ్ అయింది, సూపర్ సక్సెస్ని సాధించింది. ఎందుకు సాధించిందండి? ఇందులో ఎంతోమంది నవాబ్స్ ఉన్నారండి. ఎస్, నేను మాట్లాడేది నవాబ్ సినిమా గురించి. ఎంతో అందమైన సినిమాల్ని, అద్భుతమైన సినిమాల్ని, ఆకట్టుకునే సినిమాల్ని అందించే మణిరత్నం గారు ఈ సినిమాని మనందరికీ అందిస్తే, దీనికి అద్భుతమైన స్వరాల్ని సమకూర్చారు ఆస్కార్ విన్నర్ మన ఏఆర్ రెహమాన్ గారు. మరి అద్భుతమైన కాస్టింగ్ కూడా ఉందండి, అందులోనే ఒకరు అదితి. ఎస్, సో చాలామంది హ్యాండ్సమ్ హీరోస్ మధ్యలో అందమైన భామ ఈ సినిమాలో కనిపించడం జరిగింది. మరి ఆ అందమైన ముచ్చట్లను ఈరోజు మనం మొదలుపెట్టేద్దామా? అయితే ఈరోజు ఈ చిత్రాన్ని తెలుగులో అందించిన ప్రొడ్యూసర్ అశోక్ వల్లభనేని గారు, అందమైన భామ అదితి కూడా మనతో పాటు ఉన్నారు. కాబట్టి ఇవాళ మన షోని స్టార్ట్ చేద్దాం, రండి. హాయ్ అదితి. హాయ్ అశోక్ గారు, కంగ్రాచులేషన్స్ ఫస్ట్ ఆఫ్ ఆల్. ఎందుకు అంటే 12 డేస్ 2 వీక్స్ కంప్లీట్ చేసేసుకుంది విజయవంతంగా మొత్తానికి నవాబ్ సినిమా. అండ్ డెఫినెట్గా ఎందుకు ఇది కంప్లీట్ చేసుకోదు? మణిరత్నం గారి నుంచి వచ్చిన అద్భుతమైన ఫిల్మ్ అయితే, యూనో, ఎంత బ్యూటిఫుల్ యాక్ట్రెస్, అలాగే హ్యాండ్సమ్ హీరోస్ ఎంతోమంది దీంట్లో కనిపిస్తున్నారు. అండ్ ఫస్ట్ ఆఫ్ ఆల్ మీ డేరింగ్కి మెచ్చుకోవాలి, బికాస్ తెలుగులో ఇంత పెద్ద కాస్ట్ ఉన్న సినిమాని రిలీజ్ చేయాలి అనుకున్నారు, చూసారా? తెలుగులో అందించాలి అనుకున్నారు, దానికి మెచ్చుకోవాలి. ఓకే, అంతే కదా. అండ్ సక్సెస్ ఎలా ఎంజాయ్ చేస్తున్నారు? ఇట్స్ ఆల్వేస్ అమేజింగ్. యు నో, ఫిల్మ్ లైక్ నవా, విచ్ ఇస్ గాట్ సచ్ ఎ బిగ్ కాస్ట్, లైక్ ఎ వెరీ వెరీ ఇన్స్పైరింగ్ కాస్ట్, అండ్ ఎ కాస్ట్ దట్ I myself used to sit on set when I was not shooting and just watch them because they're so amazing. And of course, everybody knows that I'm a big, big Manisa fan. And it's always been my dream to work with him. So and second after, time. After Chelia, to work with him on this again was really amazing. And I just wanted to be a part of this film. Because somewhere I knew that it would be one of those timeless, epic films. And usually Manisa's films are like that. Right. And the fact that it's successful makes it even better, because quite often it's a lot of mixed response, but I always feel that mixed response is also great because at least response lasts longer. But right. This is like completely everybody has loved it, so it's really nice, and everybody has loved everybody, right, and the film and everything about it. So and me character ni kuda chaala ishtapaddam. లిటిల్ అంటే నాకు ఇప్పటివరకు అదితి ఇంతకు ముందు సినిమాల్లో వేరు, దీంట్లో వేరులా అనిపించారు. లిటిల్ డిఫరెంట్, లైక్ బిఫోర్ ఇంతకు ముందు మీరు చేసిన ప్రీవియస్ ఫిలిమ్స్ కంటే కూడా చూస్తే కమ్. సో యా, లైక్ ఆ ఇంటిమసీ సీన్స్ అండ్ యునో విత్ యూ అండ్ అరవింద్ స్వామి మధ్యలో ఉండేవన్నీ కూడా చాలా. అండ్ హౌ డిఫికల్ట్, లైక్ మీకు ఎలా అనిపించింది అది చేసేటప్పుడు? ఇట్స్ ఆల్వేస్ డిఫికల్ట్ టు see, any role is difficult because right. Ultimately you're not playing yourself, you're playing another person, right. And those experiences and what that person goes through and their situation is different from yours. But I feel like with a good director, they guide you in a way that it feels real between action and cut. That moment feels real, right? And a good director does that. So I feel like Manisa is really a blessing for actors because he can make you do anything. And I remember when he called me for this film also, I actually didn't expect to get called for this film. Okay. Because it was just so different from anything that I've done before. This world is different, the part was different. Right. And when I got a call, I was really happy but also a bit surprised. And Manisa said, in fact, it's going to be a challenge for both of us, but let's do it. Okay. And the moment Manisa says that, if he believes I can do something, I don't have a second of doubt. So and honestly, with any part, director and your co-actor, it really makes a difference, because the energy they give you, it makes your performance better, it makes you it makes you feel right, okay, that action reaction. Yeah, definitely. Yeah. And Arun Swami, I always say this, but like I think I'm an actor because of Bombay. Because I watched Bombay as a kid and I just wanted to be Manisha Koirala and I wanted to be a Maniratnam heroine. Oh. So to be with Arun Swami in this film, say. The opposite, it was like so surreal, and he's so amazing, he's fun and he's a real gentleman, and he's right. Very like smart, he talks about very interesting things, he's just so cool.
సో ఇట్ వాస్ అండ్ దే ఆల్ నో ఈచ్ అదర్ రియల్లీ వెల్ నో సంతోష్ సార్ అరవింద్ స్వామి మనీ సార్ దే గో బ్యాక్ అ లాంగ్ వే రైట్ సో ద అట్మాస్ఫియర్ ఆన్ ద సెట్ వాస్ రియల్లీ అమేజింగ్ రైట్ అండ్ సో మనీ సార్ నిజంగా తను అన్నట్టు బాంబే కానీ రోజా కానీ ఇలాంటి ఫిలిమ్స్ అంటే ఆణిముచ్చల్ లాంటివి అనమాట అవి మణి గారు అందించిన సినిమాలు. మణిరత్నం గారితో వర్క్ చేయాలని చాలామంది యాక్టర్స్ కనిపిస్తుంది, మణిరత్నం సార్తో వర్క్ చేయాలని చాలామంది ప్రొడ్యూసర్స్ అండ్ టెక్నీషియన్స్ కూడా అనిపిస్తూ ఉంటుంది. సో అదే మూమెంట్లో మీరు ఈ సినిమాని ఆయన చేసిన సినిమాని మాకు అందించడం జరిగింది అండ్ ఆయనతో లైక్ మీ జర్నీ కానీ ఎలా జరిగింది అసలు మాట్లాడడం కానీ ఇదంతా కూడా బయట అయినా మేము చాలా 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 లవ్ చేస్తాం ఆయన ఫిలింని. రైట్ అరవింద్ స్వామి రైట్ గ్రేట్ అట్లా డైరెక్టర్ సీరియస్లీ మల్టీ స్టార్ బికాస్ విజయ్ సేతుపతి అండ్ సింబు అందరూ కూడా ఇందులో ఉండవు, జ్యోతిక గారు, ప్రకాష్ రాజ్ గారు అండ్ జయసుధ గారు ఒక్కటి కాదు చాలామంది ఉన్నారు ఈ ఫిలింలో. ప్రేక్షకుల అభిరుచి ఇంకా మారలేదు, రేపు యూత్ సినిమాలు వస్తున్నా కానీ మనం మండలం ఎంత మంచి సినిమాలు ఇచ్చినప్పుడు ఆదరించాలంటే అభిరుచేయగలుగుతారు. అవును, సో మీరు చెప్పండి అశోక్ గారు, అంటే మీకు అసలు ఈ సినిమాల పట్ల ఇంట్రెస్ట్ ఎలా కలిగింది, అసలు ఎలా రావడం జరిగింది దీనికి? చలోకి మేము విన్నాము, సో దాన్ని ఓకే అప్పటికి ఫ్రీగా ఉంది, నేను అనుకోకుండా తీసుకోవడం జరిగింది. అప్పుడు ఏంటంటే దీన్ని ఫ్రీగా డిస్ట్రిబ్యూషన్ తీసుకుందాం అనుకున్న ఇంకో వ్యక్తి నేను తీసుకునేటప్పటికి అసూయపడి నాకు డిస్ట్రిబ్యూటర్స్ ఎవరు రాకుండా థియేటర్స్ దొరకకుండా చేద్దాం ప్రయత్నించాను. ఓ మై, ఓకే. నేను నా సినిమా మీద నడపడం గారు నమ్మకంతో నేను రిలీజ్ చేశాను, సో డిస్ట్రిబ్యూటర్స్ తో నాకు లేదు. సినిమా మన సినిమా పెద్ద హిట్ కూడా ఉందని ఇక్కడ హిట్ తమిళనాడులో సూపర్ హిట్ రైట్ అవును. అగైన్ మళ్ళీ వాళ్ళు సేమ్ అది ప్రూవ్ చేశారు. అండ్ ఇంకొకటి అంటే మనం ఎంతసేపు దీంట్లో కాస్ట్ని గురించి మాట్లాడుతున్నాం, ఏఆర్ రెహమాన్ గారి సంగీతం అంటే వీళ్ళిద్దరి కాంబినేషన్, మణిరత్నం సార్ అండ్ ఏఆర్ రెహమాన్ సార్ అండ్ అరవింద్ స్వామి's కాంబినేషన్ సూపర్ హిట్ కాంబినేషన్ బికాస్ సో రోజా అండ్ ముంబై మేము చూసినప్పుడు సూపర్ కాంబినేషన్ అది. హై వాజ్ వెరీ స్మాల్ అదితి కూడా, సో ఆల్సో 90s కదా అప్పుడు. యా సో ఏఆర్ రెహమాన్స్ మ్యూజిక్, ఆస్కార్ అవార్డ్ విన్నర్, ఓ మై గాడ్, హిస్ ఎ లెజెండ్, మ్యూజిక్ లెజెండ్. అండ్ యు నో హిస్ మ్యూజిక్ ఇస్ ద కైండ్ ఆఫ్ మ్యూజిక్ దట్ యు లిసన్ టు ఇట్ వన్స్ అండ్ దెన్ ఇట్ విల్ సిట్ ఇన్ యువర్ హెడ్ రైట్ అండ్ ఇట్ విల్ నాట్ లీవ్ రైట్. లైక్ ఐ రిమెంబర్ డ్యూరింగ్ చలియా బాన్ the day I was shooting on in Bombay, I was shooting for a film called Bhoomi with Sanjay Dutt sir and okay, and I remember Vaan had released that year and I played it just because I was excited. The entire day everybody was singing that song, same with this, there's a Bhoomi Bhoomi, just yesterday people were saying it's called Baga Baga Baga, ha, and that other one Kuruvi, okay, like the one that Rehman sir sings. I myself listen to those songs on loop, like I come in the morning, I've been shooting. Do you remember movie. Lines in no, Tamil? Actually, Tamil okay chalega, Tamil or Hindi? No, because you know Chelia I had done the lip sync. యా అండ్ ఎస్పెషల్లీ యువర్ ఇంట్రొడక్షన్ లైక్ సీడియోన్సే ఊపర్ అది పైకి వెళ్ళేటప్పుడు స్టెప్స్ నుంచి తను వస్తున్నప్పుడు అరవింద్ స్వామి వస్తున్నప్పుడు మీరు పైనుంచి ఒక షాట్ వస్తుంది, ఆ టైంలో వచ్చే బ్యాక్గ్రౌండ్ స్కోర్ అమేజింగ్ బ్యాక్గ్రౌండ్ స్కోర్ రైట్ ఏఆర్ రెహమాన్ గారు మ్యూజిక్. బికాజ్ వన్స్ అసలు ఆయన మ్యూజిక్ కంపోజ్ చేసిన ట్యూన్కి పాడితే చాలు అదృష్టంగా భావిస్తారు సింగర్స్, అందుకే విన్న వాళ్ళు కూడా ఈ లోకంలో ఉండరు, లైక్ ఎక్కడికో వెళుతూ ఉంటుంది.
And Mansa somehow gives Manisa also very amazing music. I think that's because they have such a good rapport and right. It goes back such a long way. First nunchi kuda Roja gaane. Seriously, I ask like nenu adiginappudu ayina ade chepparu anamata. Ante Rehman sir andarki music istaru amazing ga untundi. బట్ మణిరత్నం సార్ దగ్గర స్పెషల్గా ఉంటుంది సో ఇంకొన్ని ఫ్లేవర్స్ యాడ్ అవుతూ ఉంటాయి అన్నమాట దానిలో రైట్ అవును ఇప్పుడు అసలు కంప్లీట్లీ డిఫరెంట్ ఈ ఫిల్మ్ లో చూస్తే మాస్ గడ్డం ఆయన మనిషి కూడా చాలా గుడ్ హ్యూమన్ అండి. ఆయనకి ఆయన నాకు ఫోన్ చేసి ఇట్లా సినిమా రిలీజ్ అయింది కదా మా పనే ఉన్నదా ఎక్కనెక్కన్ అని చెప్పి ఆయనే ఫ్లైట్ టికెట్స్ పెట్టుకొని రెండు రోజులు ఉండి అన్ని స్టూడియోస్ తిరిగి గ్రేట్ అండ్ గుడ్ హ్యూమన్ నేను చూడలేదు ఉండదు తెలుగులో అంత నేను నాకు తెలిసి చాలా తక్కువ మంది ఉండదు గ్రేట్ హ్యూమన్ ఇప్పటికీ రెండు రోజులు వేసారి ఫోన్ చేస్తాను ఎట్లా ఉంది కలెక్షన్స్ మళ్ళీ రానా చెప్పి చెప్పండి రైట్ సీరియస్లీ ఎవరుంటారు ఒక సినిమా పట్ల ప్యాషన్ ఉన్న వ్యక్తి కాబట్టి తెలుగులో అయినా కూడా ఆయన ప్రమోట్ చేయాలి రావాలి అనుకుని వచ్చింది అండ్ యువర్ స్క్రీన్ టైమ్ అంటే థియేటర్స్ వెళ్ళినప్పుడు కూడా అందరూ అసలు ముగిపోయి అసలు ఆయన చుట్టేసి జనాలు ఇట్లా ఎందుకు మీ డాడీని చంపాలనుకున్నా అని చెప్పి అసలు గోల గోల అవునా థియేటర్స్ వెళ్ళినప్పుడు సూపర్ రెస్పాన్స్ ఓ ఎందుకు డాడీని చంపాలనుకున్నావు అని చెప్పి మరి సో ఇట్స్ మణిరత్నం సార్ సినిమాల్లో కూడా చూస్తే ఇది కొంచెం డిఫరెంట్ ఫిలిం కంపేర్ టు ప్రీవియస్ ఫిలిం అంటే ఆయన రోజా కానీ ముంబై కానీ ఉన్నాయి దాంట్లో కూడా యాక్షన్ ఉంటుంది ఫ్యాక్షన్ ఉంటుంది అది పక్కకు పడితే బట్ ఇది కంప్లీట్గా రివైన్ స్టోరీ లాగా లేకపోతే ఒక తర్వాత ఎవరు ఫాదర్ తర్వాత ఎవరు అని కొడుకుల్లో ఇది ఉండేది సో ఆయన స్టైల్కి కొంచెం డిఫరెంట్ మిక్స్ చేసి ఆయన స్టైల్ కూడా ఇంక్లూడ్ చేసి చేసిన ఫిలింనా అనిపిస్తుంది చూస్తూ ఉంటే అండ్ మీకు అనిపించిందా సినిమా తీసుకునే ముందు మణి సార్ సినిమా నాయది అని సో మణి సార్తో బ్యాక్ టు బ్యాక్ వర్క్ చేయడం జరిగింది మీరు అండ్ డెఫినెట్గా హీస్ వెరీ సింపుల్ మ్యాన్ ఎవ్రీబడి నోస్ అబౌట్ హిమ్ స్పీక్స్ వెరీ లిటిల్ బట్ వెన్ హీ సేస్ సంథింగ్ దెన్ యూ షుడ్ హియర్ ఇట్ అండ్ లెర్న్ ఫ్రమ్ ఇట్ బికాస్ వెన్ ఎవర్ హీ సేస్ సంథింగ్ ఇట్ జస్ట్ ఇస్ సంథింగ్ లైక్ హీల్ సే సంథింగ్ ఆఫ్ అట్మోస్ట్ ఇంపార్టెన్స్ ఆర్ సంథింగ్ స్పెషల్ సో హీస్ రియలీ లైక్ హీస్ మై ఫేవరెట్ దట్ ఐ థింక్ ఐ హావ్ సెడ్ సో హీస్ మై అబ్సల్యూట్ ఫేవరెట్ అండ్ ద మనీస్ ఆర్ లైక్ Like how you were saying, you know, Rehman sir does amazing work with Mani sir. It's special. I feel like anybody who works with Mani sir. Okay. It's technicians, DOP, costume. Everybody sort of, I don't know, it's always special. There's always something special. Because I think it's a very close-knit group of okay. people. And you literally work in Madras Talkies like family. At least I feel like that. So it's very special. Okay. He's a really amazing, amazing, amazing person. He is. Yeah. So, definitely an amazing person. కాబట్టి అంత బ్యూటిఫుల్ ఫిలిమ్స్ మనందరికి ఇవ్వడం జరిగింది. అండ్ హీస్ వెరీ బ్యూటిఫుల్ అంటే ఆయన హ్యూమన్ బీయింగ్ కూడా లైక్ ఎలా అంటే వెరీ సింపుల్ మ్యాన్ ఫస్ట్ ఆఫ్ ఆల్ ఒక ఫిల్మ్ నేను చూసినప్పుడు కానీ ఇంటర్వ్యూ చేసినప్పుడు కానీ మేము అనుకున్నాం మణి సార్ ఓకే ఆయన వెనకాల ఇంత బ్యాక్గ్రౌండ్ ఉంది ఆయన ఏంటి ఇంత సింపుల్గా ఉన్నారు అని సో అందుకే ఆయన ఆ రేంజ్లో ఉన్నారేమో అని అనిపిస్తూ ఉంటుంది అండ్ నవాబ్ ఈ టైటిల్ పెట్టడానికి ఏం రీజన్ ఉంది అసలు వారసత్వం ఎవరనే దాని మీద యాక్చువల్గా దళపతి టూ అనే టైటిల్ కూడా అంటున్నారు సో దానికి ప్యారలర్గా ఇది ఆలోచించిన ఓకే అండ్ సాంగ్స్ విషయానికి వస్తే దీంట్లో సీతారామ శాస్త్రి గారు అన్ని పాటలు రాయడం జరిగింది ఒక బాగా బాగా తప్ప ఐ థింక్ కదా అదొక సాంగ్ మాత్రమే ఆయన రాయలేదు మిగతా సాంగ్స్ అన్నీ ఆయనే రాశారు అండ్ ఇది కూడా సూపర్ కాంబినేషన్ చెల్లియా కూడా సిరివెన్నెల గారు రాయడం జరిగింది అగైన్ మళ్ళీ దీనికి కూడా ఆయన రాయడం జరిగింది అండ్ నిజంగా అంటే మీరు ప్రొడ్యూసర్గా నేమ్ వేసి ఒక ఫిలిం మా ముందుకు వస్తుంటే అందరూ లెజెండ్సే ఉన్నారు అందులో సో మాటలు అందించే వ్యక్తిలో ఆయన టాప్ పొజిషన్లో ఉన్నారు సినిమాలు అందించే వ్యక్తుల్లో ఈయన టాప్ మ్యూజిక్లో ఆయన టాప్ ఉన్నారు సో ఇంతమంది అంటే మల్టీ స్టారర్ అండ్ మల్టీ టెక్నీషియన్స్తో అంతే కదా స్టార్ టెక్నీషియన్స్తో సో వర్క్ యా సంతోష్ ఓకే
అవునా? ఓకే ఓకే. అండ్ డెఫినెట్లీ యూ హ్యావ్ టు టాక్ అబౌట్ సంతోష్ గారు, బికాస్ ఆయన ఫ్రేమ్స్ ఎస్పెషల్లీ అమేజింగ్ ఫ్రేమ్స్. నో అండ్ యూ నో హీ ఓన్లీ యూజెస్ నేచురల్ లైట్ రైట్ ఓన్లీ షూట్స్ లైక్ అట్లీస్ట్ దిస్ ఫిల్మ్ ఇస్ ద ఫస్ట్ టైం ఐఎమ్ వర్కింగ్ విత్ హిమ్ బట్ హీ ఓన్లీ షూట్స్ నేచురల్ లైట్ సో ద వే హీ యూజెస్ సన్లైట్ అండ్ ఇట్ జస్ట్ గ్లోస్ at least I'm talking about my skin. I used to go and look at the monitor sometimes. And Manisa said, ek to you don't need to see the monitor and you don't want to also. I don't like to look at the monitor. Okay. But sometimes you're just curious. Mm-hmm. And I would sometimes just go and see like, what is this? Like, what is he shot? And it was just like literally that it would glow. So, and because it's a sort of a film about gangsters and there's blood and there's fights and whatever, he just like so much character comes in because of his, you know, his work and his vision as well. So it's really cool. And I actually, on this set, I used to really enjoy watching Manisa and Santosh sir together. Okay. Because they are like, they're very close friends. I mean, they're friends and they really sort of understand each other really well. They don't have to say anything half the time. Both know what the set, how it's going to be set up. They just understand and very chilled it was. సో ఒక రిలేషన్ అలా ఉంటే కనుక అది ఆటోమేటిక్గా మనం చెప్ప మాటల్లో చెప్పాల్సిన అవసరం లేదు, కళ్ళతో చూస్తూ తెలిసిపోతుంది, అర్థం అయిపోతుంది. యా హీరోయిన్ గ్లో వల్ల ఇక్కడ కెమెరాలన్నీ సెట్ చేయాల్సి వచ్చింది, బికాస్ నా కలర్కి ఆవిడ కలర్కి. థ్యాంక్ గాడ్ యువర్ సిక్. నో రే, అది ఇది థ్యాంక్ గాడ్ మీరు సిక్లో ఉంటేనే మీరు ఇలా ఉన్నారు, లైక్ లేకపోతే వండర్ఫుల్. షీ వాజ్ అంటే ఆ టైంలో షీ ఏదైతే తనకు వచ్చిందో ఆ సీన్స్లో మేము చూస్తే ఆ డ్రెస్లో ఒక కలర్ డ్రెస్ ఏదో ఉంటుంది అండ్ ఇప్పటికీ నా కళ్ళల్లో మెదులుతూ ఉంటుంది అదితీస్ డ్రెస్ అండ్ అదితీస్ లైక్ ద వే లైక్ తను నడిచి రావడం అదంతా కూడా సాంగ్లో కార్తీస్ ఫిలిం టాకింగ్ అబౌట్ చెలియా. వెల్ ఎస్ ఎస్ నో చెలియా హోగే యార్ నవాబ్ అవితో. సో శింబు యాక్టర్ యాక్టింగ్ గురించి చాలా మాట్లాడుకుంటున్నారు ఎస్పెషల్లీ సెకండ్ హాఫ్లో, ఎందుకంటే చాలా తనది కూడా అన్ని రకాల ఎమోషన్స్తో కూడుకున్న రోల్. అప్పటి వరకు ఫస్ట్ హాఫ్లో మేము చూడము తన్ని, కొంచెం సింపుల్గా ఏదో చిల్ చేస్తున్న మ్యాన్గా చూస్తాం. అలాంటిది సెకండ్ హాఫ్కి వచ్చేసరికి శింబు క్యారెక్టర్ కంప్లీట్లీ డిఫరెంట్ మారిపోతుంది అండ్ శింబుకి చాలా ఎక్కువ మార్క్స్ పడిపోయాయని చెప్పాలి. అండ్ విజయ్ సేతుపతి మేము అసలు ఎక్స్పెక్ట్ చేయలేదు విజయ్ సేతుపతి ఆ క్యారెక్టర్ ఉంటుందని. థియేటర్లోకి వెళ్ళాక ఓకే ఫన్ ఏమన్నా వస్తుంది అంటే విజయ్ నుంచి వస్తుంది. సో యా యా పోలీస్ ఆఫీసర్ ఓకే. అండ్ పర్సనల్లీ అంటే మీకు ఎవరు ఫేవరెట్ ఇందులో? Which character I you love the most with Arvind Swamy, and there's always that you know that pinch me moment. Oh my god, this person who I've seen Mumbai as, and when obviously when you're opposite that person, and I never thought I would ever get an opportunity to be opposite Arvind Swamy, so it the way the role was and all, it made sense and it just was so amazing working with him. So I would like, for me obviously it was, that was more special. But apne kabhi pucha tha itna handsome kaisa jab mai choti thi tabhi aise abhi mai badi ho abhi mai badi ho gayi adu ye bill live lo puchinappu kuda enni phones and ladies degar nunchi. Oh my god, ha I didn't ask but I got a lot of messages from a lot of people saying oh my god, see because nobody knew that I'm a Manisa girl. Okay. So I will never, like, I will zip and I will not say anything to anybody. So nobody knew what I was playing in the film, who I was opposite. Nobody knew. Like, not okay. Even my mother. I don't even tell my mother. Yeah, you're I don't serious? Tell her. Okay. I just tell her, Amma, you go see in the theater. I'm not telling you anything. That's how Manisa likes it. That's how I'll work. So so when that this poster came out, the Nawab poster and this poster, I can't tell you the number of messages I got on Twitter on this. First of all, it was a shocker because everybody expected me to be with Vijay Sethupathi. Okay. That was the only
thing that was left. I was the last one who they revealed, and it was me with Arvind Sami. Arvind. So everybody was like, Twitter, that day Twitter was buzzing. Uh-huh. And so many Arvind Sami, heart face. honestly, I really got to work with three really amazing people. Even my scene with STR, who is really, really cool. And I believe, I haven't been able to go for any of the very public shows, but I believe that people have been like clapping and whistling and hoot, like really getting excited in that particular scene. It was great working with him. It was a tough scene, and he is very quiet. So I didn't talk to him very much, but that scene was also a good scene. And the scene with Jyotika ma'am, which I believe also people like a lot. Yes. That was also really nice to work so with working her. With her, so she's also like very fine actress. Yeah. So ella anipinchindi avarto work cheyadam. So much experience and done so many movies and such a favorite amongst the audiences there. So it was really cool working with her. I was a little nervous, but I think with Manisa's films, I know my dialogues backwards. So I come to set and go, blah, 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 say my dialogues. And the person on the other side is like, you don't know Tamil? And I'm like, wow. Well, I just want to ask, like, Bombay cinema, I put it in the 90s, lo, na? 1991 lo, ochindi. School me hai? Yeah. School me te yeah. Aap? Yeah. Small. వెరీ స్మాల్ నో బాప్రే చిన్నప్పుడు చూసి అరవింద్ గారిని అండ్ తర్వాత మళ్ళీ పక్కన చేస్తున్నప్పుడు ఆ ఫీలింగ్ ఎలా ఉంటుందో. అండ్ యు నో ఐ డిడ్ంట్ వాచ్ సో మెనీ ఫిల్మ్స్ యాజ్ ఎ కిడ్, లైక్ మై హౌస్ వాస్ నాట్ ఎ వెరీ మై హోమ్ వాస్ లైక్ ఇన్ మై హోమ్ ఇట్ వాస్ లైక్ కిడ్స్ గో అవుట్ ప్లే రీడ్ బుక్స్ టు సింగ్ డాన్స్ లెర్న్ సంథింగ్ డోంట్ సిట్ ఇన్ ఫ్రంట్ ఆఫ్ ద టెలివిజన్ అండ్ డోంట్ వాచ్ టు మెనీ మూవీస్ సో ఇట్ వాస్ మోర్ లైక్ దాట్ ఇన్ మై హౌస్ సో వెన్ ఐ సా బాంబే it was literally, I was like, what is this? Who is this director? What is this movie? What are these frames? And that Kehna Hi Kya, I don't know what it's called in Telugu, that song. Kannanule. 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 Haan, Telugu. Kannanule Telugu. I wanted to run and jump into this movie. So yeah, it was really, really amazing for me. I like, working with Manisa makes me believe that dreams come true. It's really, really amazing. అండ్ సీరియస్లీ అప్పుడు చూసిన మీ అప్పుడు అది అంటే మణిసాతో చేయాలని నా కోరిక ఇన్నాళ్ళ తర్వాత మళ్ళీ బ్యాక్ టు బ్యాక్ చేసే ఇది కూడా దొరికింది అండ్ మీ ఇద్దరు కాంబినేషన్లో మేము సినిమా చూసే అదృష్టం కూడా మాకు దక్కింది సో ఇది మళ్ళీ రిపీట్ అవుతూ ఉండాలని కోరుకుంటున్నాను నేనైతే మతలబ్ టు దట్స్ ఓకే జస్ట్ ఐల్ గివ్ ఎ కాంప్లిమెంట్ లివ్ ఇట్ అండ్ మీరు చెప్పండి అంటే మీరు ఇందాకన్నారు కొంచెం ప్రాబ్లం అయింది నవాబ్ తీసుకున్నప్పుడు రిలీజ్కి అని చెప్పి అండ్ కొంచెం మనం వింటూ ఉంటాం ఇది మంచి సినిమా వస్తూ ఉంటుంది కానీ రిలీజ్ కరెక్ట్ టైంకి కరెక్ట్గా చేయాలి అంటే కొంతమంది భయపడుతుంటారు మీరు డేర్ చేసి ముందుకు వచ్చారు కాబట్టి ఈ సినిమా ముందుకు వచ్చింది అదర్వైజ్ ఇది వెనకాలే ఉండేది సో అంత డేర్ చేయడానికి ధైర్యం వచ్చింది మణి సార్ అనుకోవచ్చా ఓకే అంటే ముందే తెలుసు అంటే ఈ అంటే సినిమా చూసాం కాదు ఒక ఐడియా ఉంటుంది అదేవిధంగా దానికి అంత కారణం అంటే ప్రేక్షకులే ఓకే మరి స్ట్రైట్ అశోక్ వల్లభనేని గారి నుంచి స్ట్రైట్ తెలుగు ఫిల్మ్ ఎప్పుడు వస్తుంది ఇప్పుడు నెక్స్ట్ మంత్ డిసెంబర్ సారీ నవంబర్ 6th సర్కార్ మూవీ ఎస్ విజయ్ది కంగ్రాచులేషన్స్ ఫర్ దట్ నవంబర్ 6th నెక్స్ట్ మంత్ కమింగ్ మంత్ మన హీరోయిన్ గారు ఉన్నారు కాబట్టి చూద్దాం ఇంకా పెద్ద హిట్ కావాలి సమ్మోహన్ కంటే కూడా పెద్ద హిట్ కావాలి మేడంకి చూసారు కదండి నవాబ్ ఫిలిం గురించి
ఈ టీం చెప్పిన విశేషాలని ఈ చిత్రం ఇంకా థియేటర్లో అందరినీ అలరిస్తూనే ఉంది. మీరందరూ చూసి ఆశీర్వదించారు కాబట్టి ఇంత పెద్ద విజయాన్ని అందుకుంది. ఇంకా వెళ్ళని వారు చూడని వారు ఉంటే ఈ సినిమాని సకుటుంబ సపరివారు సమేతంగా చూసి ఎంజాయ్ చేసి ఇంకా బిగ్గెస్ట్ సక్సెస్ని అందిస్తారని ఆశిస్తున్నాను. ఇలాగే మరొక సెలబ్రిటీతో మళ్ళీ కలుసుకుందాం. నేను గీతా బగా సైనింగ్ ఆఫ్. టేక్ కేర్, బాయ్.